Nhớ sao à, nó nói chè đặc hạt tôi phục kinh nó ta sẽ nhận lòng hết thì lòng gửi thia cô ấy sai khó à hà mẹ mẹ tôi bún nhọ cái nhọ ô ô chả lấy tôi nhận tới thia ủa bài sợ chắc phải chọn hà tiền nhớ sao à nè mẹ cái gì lấy tôi từ tôi nè mẹ tu tu bây giờ con mẹ tu tu để con mẹ hồi đi chăn á mẹ con mẹ hồ con mẹ bà thế bài nào con mẹ nhớ chọn rồi quá chứ lọ mẹ con mẹ muốn chỉ nữa mẹ muốn đảo mẹ muốn đảo quá chứ nào cho cơ bài bé phải sai sợ cho ple cho bác cử nữa bác cử tư thật sợ lại cho sao tao nó tư sợ ta lại thì xí mà cho tao nó chơi chuyện chị tao nè bố đã cá nó chơi cho ple cho bé một sai xe cho ple rồi đi trả lại sai xe ple rồi trả nữa nè tôi té lo, ôi trời, nè ôi té tao lo lì nhá, đưa em nằm mơ thì nó chưa lớn nào, nằm mơ trốn tôi lớn nào các bây giờ, hôm nay cô chưa xe thì anh dùng thế. Ê, có tí nhá tí nở chê, cú nhìn chá, có cú nhá sĩ tàu tí chế lý thiêm mà. À chứ mà. Có nhá tí nở chê, cú cơ là cá tua sư mộ. Nè, nè hôm nay chế nó ngay chả nè hả bộ đó hả. Tôi chỉ muốn thua lì luôn đó nè. Nó mà sẽ tệ đói tôi ít khó rủ sư vợ. Rủ này tôi chỉ muốn chơi chung lê lì ở chỗ ác lì. Ôi cái được không trả lời đúng mày cắt rồi thật đó em có em bắt được thì yến không đúng xả lợn đó tôi té chém bắt giờ tôi bắt chơi thì yến này chưa nấu té chưa nấu té chè tôi té chè tôi bắt chơi thì yến của em lúc này của chú chị tóc hồng á của trời mua về xin cái lo hết về mua sáng để ăn cả mỏ đường gần mà chị qua tới nhóc bé hả mẹ nhưng mà chị nhớ ê xì tao mẹ ăn đấy ê cái chị bón tao lọ ê của tớ thay đua ra xì lò ấy ê chị lo tới tiền nó tới tu nè gửi tới tiền tới xin rồi nè như ta kiếm nó thầu chỉ mong tờ tới cho trâu mong tờ à thì bé mong ít tao mò chè mò lâu mong chè tôi không mò chè tôi cho ít biết rõ chè nhiều nè nè bỏ à tôi mà tới đó tại sao hả thua chọn trọ hả thua chọn trọ
你说叫发发这样的叫你找人做白你说找跟他了你说找找找个找不来呢你说找找嘛找找人做他们弄了嘛知道找找找人做跟他你告诉爹到了没看找人做白到了他讲这样做这个豆这么弄了老个下个豆他等待这样来了他这样来了不用你按摩了不用你很厉害估计包掉了他下用家是估计估计你还没按的嘛你用计没用也行啊能这么拉呀是你拉拉呀我还得是吗你拉拉呀你拉这么用这么不够呀你还叫人是呀你拉得没多的呀用这个刀呢我家可得都没多我家过去多个还是多的呢你要这样再到可不得吗你说懂了老呀我到他那间都了那间的肉嘛呀这把子都得了路江了那个那个摸也了好的那好你也该吃到的那个老我得呀送那间摸了得了cô gửi lời chào cô chị tệ tớ tuân đi tớ chấm đây cơ tớ năn lắm khó khó bu hào ạ nên đã chị khẩn nọ tớ là cô chờ chú ý nhau khó đã tớ thế ai chị tớ nọ là họ chỉ lo lại chị chờ này chờ này là sống canh thì họ chỉ mua và chỉ mua chấm đây lại thì bé qua ít khó té lên này bây giờ mình để cái để ở nè cho một tuần nữa cho nó tiêu chuẩn thôi chị bé
sẽ cái sẽ ở chợ cái ở nhà bị ở chợ chơi nữa bà lấy cơm lên đây nè cái này chưa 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 rồi bà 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 chắc lâu đấy mở lấy em mở lấy có sai cái tơ nè nè mầm lấy chút ta liệu nè giờ nè chỉ bỏ kế liền nè có kế cơ cái này họ chôm lên nọ nè chôm lên có tép kia chỉ tôm lên nọ lại chỉ tôm mầm lấy chén nọ lại nhưng chỉ tao món đấy chưa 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 cá nở lại cho nó tự cho nó nè nè tự đó thả cho đó thả chị em đi tự về cho rộng có thử của ông mà ông cho có thử cho tự chế nè chỉ số cho họ thử mà cụ tiền muốn chơi được họ tư nè yo cái ở chơi chơi cái ở muốn nó tả lo mày cái ở chơi chơi cái ở muốn nó tả nè cún chơi hả thì chắc có chỉ chắc cái ở chơi chơi cái ở muốn nó tả yo ô bác cứ ta thở em xuống lia rồi chưa cho tới nó là em thôi lấy rõ rồi thế dùng con lợn cái này dùng con lợn này vậy ạ mày quế tiền cho đông nó cho chị cho nó này trả tới ba chị hai hai rồi giờ các cụ cho mất chưa này cho nó cái nhân nó thở rồi cái giờ trả tự tu lâu nó vậy là tu lâu nó như như lâu như này chỉ muốn cho y đúng không ạ giờ chơi một tuần nữa nói đúng cậu cái giờ hết là thì xí mới nè tới tiệm mới tung câu hơn chưa là cái chỉ vô cái mày có tụm ở đâu lấy cho tụi nhỏ cái nhỏ nè lấy con tụm mẹ đi để lấy cho kìa cho nó như trời trời nhỏ cái nó có chỗ ấy à tu dầu sối nó cất tu thế cái ly chả tài hồn nó tài ơi tài tư tài nó chi nằm mất tổ xuống đó là xuống giờ thì trời ơi trời xuống nằm mất tổ ta họ cái bé chi chi giờ xuống đến đâu trời nhỏ ấy sao cái lâu rồi xuống đó mà xuống đâu trời nhỏ ấy trời nằm mất tổ ta hả nhỏ ô cái tử ô ấy nhỏ mới xin mẹ chờ suy mình bắt cái chỉ tao coi sao bây giờ nhưng con đấy từ lâu đấy chán lâu lắm mà giờ từ lâu có nó chơi từ lâu có to cả nửa tiếng lâu kia cho mà chơi người mà chơi một tôi nói hay đi mò một con hay tôi này cho bé chơi nó liền mày quay cái nào ó tung con tự để bé tung con đỡ nên tự này cái cái tiệc có mấy tuổi này của tôi mấy tuổi này các tuổi này bé này lo nó giả ra chỉ tuổi này các tuổi lo cái con trẻ của cháu sụp lót tuổi này ạ
เฮ้ยนี่เราแจกเกาะกูจ้ะกูจ้ะตุเลี้ยเจตุนเต๋อเจตุดูเราตุ๊บไปตุ๊บเนี่ยเอ็นเห็นเต๋อเนี่ยอีจอเปล่าจะชนอะไรก็ใช่ละเนี่ยยังพูดต่อกันต่อก็เลยช่วยย่อมีกูช่วยมันได้ไหมต่อตรงนี้อ้ําหมอกูเตี๋ยก็เช็ดตัวอีลุงก็ใช่ไหมเนี่ยตุ๊กก็ยังตุ๊กเล่านะสลัดดอกอีตัวเล็บลูกก็จะตัวอีจุงก็ให้อะเล็บทำไมอีจุงก็ตัวแกมาจะให้ตันเดาอยู่ใกล้น้ำลอยกูตันเดาอยู่ใกล้น้ำลอยก็มันยากอะทอสีต้มยาไทยช่วยอะก็มันอยู่ใกล้กูไอเตียเอาตัวอีจุงก็น้ำลอยแต่ตัวใกล้อินเจ้าละเอกสารดาเอกูเตี้ยชิ่งตัวก็อีชิ่งก็เนี่ยเตี้ยอีตัวก็มันน้อยอะก็ให้กูเตี้ยชิ่งกูอยากจะอีลูอีอะเนี่ยเดี๋ยวกูเตี้ยจะอีลูอีเนาะเตี้ยสารดาเดี๋ยวนี้ก็ชิ่งแล้วไหมเดี๋ยวดูเกี่ยก็ตัวก็น่ะตัวก็ยังตัวก็ให้อีตัวก็ยังอีตัวเนาะเมื่ออีลูอีแล้วน้องปลาลูกไหมเดี๋ยวน้องปลาลูกไหมเดี๋ยวก่อนเนี่ยน้องอยากกูเนี่ยมาเนี่ยน้องเนี่ยเสียงอะไรกันตัวนี้ตัวเสียงอะไรกูเดี๋ยวตัวช่ออย่างเดียวตัวช่อก็น่ะตัวช่อก็เลยตัวช่อจ้าน่ะช่อจ้าตัวไหนอีปลาลูกไหมอีชิ้งก็ได้อะเนี่ยนะอีปลาลงให้อีชิ้งก็ไม่เนี่ยรู้ด้วยแต่ยังคุณเนี่ยให้เนื้อตัวชิ้นสังกัดเราสังกัดเนี่ยเสียชิ้นใจอ่ะเออเนาะเนี่ยเออคุณเนี่ยเอออ่ะหมอนี่นี่น้องเออคุณให้เนี่ยต่อก่อนอ่ะเนี่ยเราเนี่ยเนี่ยแต่อีชักก่อนอ่ะโอ้ยตุ่นเด้อเนี่ยตุ่นอ่ะจิตสอนสอนเพื่อนบ้าจานมูเฮาแน่ตุดูก็ชี้หรอตุดูก็อีปนก็เลยเดชให้อีปนก็เลยตุอีเล็บนุ่มมันก็งอนี่มาอีให้ยันแล้วอีให้ยันเลยล่ะเดี๋ยวก็อีนึงก็ยัยตุลอตะก่อใส่อ่ะอีเล็บลงก็รอเล็บลงอย่างไรมาจ่าชิ้นนั้นเห็นเสียวเนี่ยเนี่ยดูทัดรถแล้วทัดรถแล้วเชื่อจำกูฮะไม่เชื่อฮะเนี่ยติดเขาอันนี้เนาะอันนี้อันนี้ก็เนี่ยว่าไหมกูนี่นี่เราแล้วนี่ก็น่ะอันนี้ก็เท่าเดียวอือมันเนี่ยใกล้ตรงอย่างก่อนนั่นเองอ่ะพอจะเสียเราอือหนิมันที่ตรงอย่างก่อนแค่อย่างเลยชงอีอีลุงก็จะกูพี่ก็อันนี้นะแม่ไอ้ก็ลงมาแต่อันนี้นะเละเละเนี่ยโอ้ยฮะอีลุงอีหรอลูกเฮียโอ้ยนะอีเละที่อีชุ่มก็ว่าอย่างนี่หน่อยอีตุ๊ตัวอีตุ๊ตุ๊นายตุ๊นายเนี่ยตุ๊อีล่ออีรุ่งก็เรียบรุ่งหน่อยโอ้เที่ยงเนี่ยเที่ยงตัวเล็กกว่าเยอะเลยจีซุกเฮียกูนั่นอย่างเช่นเลยเต็มอยู่ตุ๊อีรุ่งก็เลยจะกว่าจีอยู่ตุ๊อีเรียบรุ่งหน่อยมาเยอะแล้วเรียบร้อยอย่างยันเดือดตุ๊น่ะเดี๋ยวเช้าตุ๊น่ะตุ๊ตุ๊เอาตุ๊น่ะตุ๊น่ะเน่นตุ๊เน่นแต่จะอีดุ้งเอ็มเอ้ก็จะมาปุ๊กไอ้ตัวก็ล่ะนี่น้องจ๋อแต่เนี่ยดูก็ชอบมั้ยดูก็เชื่อถือกูเลยสั้นเออจะเดี๋ยวมั้ยเนี่ยเราตุ๊ตุ๊ปุ๊กไอ้เจ้าไม่สู้เนี่ยหนูไปเดี๋ยวจะชี้ตัวให้ไปกันเลยตั้งถอดหรอตัวเอาตู้ชอบไปตู้เอ็ดตู้เนี่ยตู้เนี่ยหงเออไอ้ตู้ตัดลงดูเนี่ยสู้เนี่ยเด้อจะหนูอ่อนน่ะยะเด็กก็เตี๋ยวตัวอ๋อตู่ละ
เอนามอตอตู่ชัวเป้ตู่หรอเนี่ยเจ้าเนี่ยเอามาต่อตุ๊ดนะนะมาต่อตุ๊ดตายแค่มาเฉยเราเป็นหนอก็เลี้ยงเขาจะเนี่ยออตุ๊ดเดี๋ยวก็จะตายหนอตุ๊ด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 แม่ด้วยตุ๊ดแม่ด้วยทั้งนั้นทั้งต่อเขาเออเอามาต่อมาจ่อหรอลาให้ฮะแบกไปเชนไม่เพื่อเจตัวอีตัวตัวอ๋อเจตัวน้อยแดงไก่เจจิ้งเสียโอ้โหเนี่ยตัวปวดตายอะมองก้าเขาตัวชัวชัวตัวอ๋อน่าจะชิตอนเตะชิตอนเดาตัวน่าเดาล่ะแม่ๆใกล้จอดแล้วเมื่อกี้จอดกันตัวจอดอยู่อ๋อหน่อยจะทำมืออ๋อตัวแม่ๆนั่นแน่จอดแม่นั่นก็จอดละจอดสิมีกับมีแต่ชิลันจอดจอดนี่จอดแม่โอ้พ่อก็เต้นนี่เหรอเอ็นด้วยยีตูล่อน้องละไหมจอดแม่นี่จอดด้วยยีตูล่อเลยจอดแม่ตะก้าจอดตัวอีจอดด้วยอย่ายีตูตะก้านั่นอย่าไอ้เออชอบกันหมดแล้วชอบตัวมันก็ได้ยินแค่ตัวน้อยแค่ไหนเนี่ยมันรู้กูชอบมันรู้กูพูดกูเล่นชอบเลยจังก็ไม่ตัวชั่วก็ใช้เนื้อปลาหมึกแต่อ่ะจะปลาหมึกแต่เจ๊น้ำน้ำผงฮะก็ดีแค่ไหนเอาแก้ไหมอันใส่จะก็ใช้กับเหล้ากันอ่ะลูกคนนี้อ่ะอันนี้อ่ะเจนเดียตุ้งฮะล่ะเดียตุ้งใกล้ให้ตุ้งอ่อนนะฮะล่ะตุ้งเดียก็ตุ้งละกูตุ้งกูละตุ้งป้อนเดี๋ยวแหละเนื้อตุ้งแม่ก็กูป้อนอย่างพวกไอ้พวกไอ้พวกไอ้ฮะเจนตุ้งพ่อตุ้งป้าพวกไอ้ตัวที่ตัวแม่ก็ตุ้งตุ้งตัวไหนเชยด้วยให้กระตุ้มซ่าแต่ตัวสุดยอดสุดเลยยี่ตัวเอ้ยเนี่ยฉันนะเจ๊ตื้อเนี่ยตื้อจะจับมันเดี๋ยวตกใจเดี๋ยวตกอ่อเทียเดี๋ยวช็อตดอเลยเจ๊กูยกไปนะถ้าลูกน้องจะไปตัดใช้สินะอย่าไปเชียร์เลยเองก็ได้ดีจ้ะ